ފިނިމައިޒާނަށް މަރުޙަބާ. ފިނިމައިޒާނުގެ މި އެޕިސޯޑްގެ މައިގަނޑު ސްޕޮންސަރަކީ އެންޒީ. މި ރަމްޟާން މަހު ކެއްކުމުގެ ކަންކަން ފަސޭހަކޮށްލުމަށް އެންޒީގެ ތާޒާ މަހުގެ ބާވަތްތަކާ ޕޭސްޓްރީގެ ވައްތަރުތައް ހިޔާރު ކުރައްވާ. ފަރުވާތެރިކަމާއެކު ސާފުކޮށް ބަންދުކޮށްފައިވާ މަހުގެ ބާވަތްތަކާ ކެއުމުގެ މިންގަނޑުތަކަށް ފެތޭ ގޮތަށް ތައްޔާރުކޮށްފައިވާ ބޭކަރީގެ ބާވަތްތައް އެންޒީން ކޮންމެ ދުވަހަކުވެސް ލިބޭނެ. މާލެ ހުޅުމާލެ ފޭސް 1 އަދި ފޭސް 2ގަވެސް އެންޒީގެ ފިހާރަތައް ހުންނާނެ. ރަމްޟާން މަހު ސުފުރާގެ ބައިވެރިޔަކަށް އެންޒީ ހައްދަވާ. ލަސްލަހުން. އަހަރުމެންގެ ގެޔާ ޖެހިގެން ހުރި ގެޔަށް އާލިޔާއާއި އޭނާގެ އާއިލާ ބަދަލުވީ އަހަރެންގެ އުމުރުން 12 އަހަރުގައި. އޭރު އާލިޔާގެ އުމުރުން 14 އަހަރެއް. އާލިޔާއަކީ ވަރަށް ރީތި ކުއްޖެކޭ. ތަންކޮޅެއް އިސްކޮޅުން ކުރު، ދޮން ރީތި މުށިކުލަޔަކަށް ދާ އިސްތަށިގަނޑެއްގެ ވެރިއެކޭ. ރީތިކަމުގެ އިތުރަށް އޭނާއަކީ ކިޔެވުމަށްވެސް ވަރަށް މޮޅު ކުއްޖެކޭ. ވިސްނުން ތޫނު ކުއްޖެކޭ. އަހަރެން ގޮތެއް ނޫނޭ. އެންމެ ކުޑައިރުން ފެށިގެން އަހަރެންގެ ކިބައިގަ ކިޔަވަދޭ އެއްޗެހި ނަގައިގަތުމުގެ މައްސަލަ ހުރޭ. ހާއްސަކޮށް ހިސާބޭ. އާލިޔާއާ ދިމާވި ދުވަހުން ފެށިގެން އަހަރެންނާ އޭނާއާ ދެމެދު ގާތް ގުޅުމެއް އުފެދުނޭ. އޭނާއަކީވެސް އަހަރެން ފަދައިން ފޮތްކިޔުމަށް ލޯބިކުރާ ކުއްޖެކޭ. އަހަރުމެންގެ ދެމެދުގަ އުފެދުނީ ކިޔާ ފޮތްތަކާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރުމުގެ ގުޅުމެއް. އެގެޔަށް ދާއިރުގަ އަބަދުވެސް ފެންނާނީ އާލިޔާ ފޮތެއް ހިފައިގެން ސިޓިން ރޫމްގަ އިންނަ ތަނެއް. އަހަރުމެން ދެމީހުން އެކަކު އަނެކަކާ ވާހަކަ ފޮތް ބަދަލުކޮށް ހަދަން ފެށީމޭ. އޭނާ އޭރު ކިޔާ އުޅުނީ އަހަރެން ކިޔާ ފޮތްތަކަށްވުރެ ބޯ ފޮތްތަކެކޭ. އެންމެ ފުރަތަމަ ބޮޑެތި މީހުން ކިޔާ ޒާތު ވާހަކައެއް ކިޔުނީ އާލިޔާގެ އަތުން އަތުލައިންނޭ. ދިމާވިތާ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އާލިޔާގެ ކިބައިގަ ހުރި އެހެން ހުނަރުތައް ފާޅުވާން ފެށިއޭ. އަހަރެން ފަދައިން އޭނާވެސް ކުރަހައޭ. އެކަމަކު، އޭނާގެ ކުރެހުންތައް ފެނިފަ އަހަރެންގެ އަމިއްލަ ހުނަރާމެދު ހިތުގަ ޝަކުވާ އުފެދުނޭ. ކުރެހުމުގަ އާލިޔާ ބޭނުންކުރާ ޓެކްނިކްތައް ވަރަށް ހިތްގައިމޭ. އެގޮތަށް ޝޭޑުކުރާ މީހެއް އަދި އަދަށްވެސް ފެނިފައެއް ނުވޭ. އެގޮތަށް ކުރެހޭތޯ އަހަރެން ބެލީމޭ. އެކަމަކު އެކަމެއް ނުވިއޭ. ދުވަސްކޮޅަކުން ކުރަހަން ފޫހިވިއްޔޭ. އާލިޔާގެ ކޮންމެ ހުނަރެއް ފެނިފަ އަމިއްލަ ނަފްސާ މެދުގަ ދެކޭ ގޮތް ބަދަލުވަމުން ދިޔައޭ. އެއްދުވަހު ސްކޫލުން ކިޔާދިން ކޮންމެވެސް އެއްޗެއް ނޭނގިގެން އާލިޔާ ގާތު އޭތި ބުނެދޭން އެހުމުން އޭނާގެ އިނގިރޭސި ފޮތުގަ ލިޔެފައިވާ އެއްޗަކުން އޭތި ކިޔާދޭން ފޮތް ގެނައޭ. އެދުވަހު އޭނާގެ އަތުލިޔުން ފެނިފަ އަހަރެން އާޝޯހުވިއޭ. އެ ލިޔުން ސިފަކުރެވޭނެ އެންމެ ރަނގަޅު ގޮތަކީ ގަތާލާފައިވާ މަލުގެ ހާރުތަކެއްގެ ސިފައިގައޭ. އެހާވެސް ނަލަކޮށް އޮޅާލާފައިވާ އަކުރުތަކެކޭ. މީހަކު ބަލާ ފޫއްސެއް ނުވާނެ. އާލިޔާގެ ފުރިހަމަކަން އެންމެ ބޮޑަށް ހިތަށް ނަގައިގަނެވެން ފެށީ ރާޝިދު އޭނާއާ ހެދި އުޅެން ފެށުމުންނޭ. ރާޝިދަކީ އަހަރެންގެ ބޮޑުބޭބެ އިނދެގެން އުޅުނު މީހާގެ އެއްބަނޑު މީހާގެ ދަރިއެއް. ވަރަށް ކުޑައިރުން ފެށިގެން ރާޝިދު ބަހައްޓާފަ ހުރީ އަހަރުމެންގެ ގޭގަ ކިޔަވާށޭ. ރާޝިދަކީ ކިޔެވުމަށް އިންތިހާޔަށް މޮޅު ކުއްޖެކޭ. ގޭގަ ދެން އުޅޭ ކުދިންނަށްވުރެން އުމުރުން ދޮށިވުމުން ހުރިހާ ކުދިންވެސް އޭނާ ދޭތެރޭ ދެކެމުން އައީ ބޭބެއެއްގެ ގޮތުގައޭ. ނަމަވެސް ރާޝިދާ މެދުގަ އަހަރެންނަށް ވިސްނިފަ އޮތީ ގާތް ރަޙްމަތްތެރިއެއްގެ ގޮތަށޭ. އެއީ އަހަރެންނަށް ލިބުނު އެންމެ ފުރަތަމަ ރަޙްމަތްތެރިޔާއޭ ބުނުމަކުން ދޮގަކަށް ނުވާނެ. އާލިޔާ އަހަރެންގެ ހަޔާތަށް އައުމުގެ ކުރިން ސްކޫލް ނިންމާފަ ގިނަ ވަގުތު އަހަރެން ހޭދަކުރަނީ ރާޝިދާއެކުގައޭ. އޭނާއަކީ އަހަރެން ފަދައިން ލަވަޔަށް ޝައުގުވެރިކަން ހުންނަ ކުއްޖެކޭ. ދެމީހުން އެކީގަ ލަވަޖަހައިގެން ލަވަތަކުގެ ލިރިކްސް ލިޔެ އުޅުނީމޭ. އޭނާއަށް އަބަދުވެސް އަހަރެންގެ ލިޔުން ރީތިވެގެން އުޅޭނެ. އެހެންވެ އޭނާގެ ފޮތްތަކުގަ ލިޔަންޖެހޭ ހުރިހާ ނޯޓެއް ލިޔެދީ އުޅުނީ އަހަރެންނޭ. އޭގެ ބަދަލުގަ އޭނާ ކޮންމެ ދުވަހަކު އަހަރެންނަށް ހިސާބު ފިލާވަޅު ހަދާނޭ ގޮތް ކިޔާދޭނެ. ރާޝިދު އާލިޔާއަށް ޝައުގުވެރިވާން ފެށުމުން ހައިރާނެއް ނުވިއޭ. އަހަރެންނަކީ ފިރިހެން ކުއްޖެއްނަމަ އަހަރެންވެސް ބޭނުންވާނީ އާލިޔާ ކަހަލަ ކުއްޖެކޭ. އެހާ ރީތި، އެހާ މޮޅު، އަދި އެހާ ގިނަ ހުނަރުތަކުން ފުރިގެންވާ ކުއްޖެކޭ. އާލިޔާ އަހަރުމެންގެ ހަޔާތަށް އައުމުގެ ކުރިން ގޭގެ ހުރިހާ ކުދިންވެސް ކިޔަމުން ދިޔައީ ކޮންމެވެސް ދުވަހަކުން ރާޝިދު ގުޅޭނީ އަހަރެންނާ ކަމަށޭ. ނަމަވެސް އެއީ އެކަން ވާން އޮތްގޮތް ނޫންކަން ރާޝިދާ އާލިޔާ ގުޅުމުން އެނގުނޭ. އެ ދެމީހުން ގުޅުނު ހިސާބުން ރާޝިދު އަހަރެންނާ މަޑުމަޑުން ދުރުވިއޭ. އާލިޔާވެސް އަހަރެންނާ ވާހަކަ ދެއްކުން މަދުކޮށްލިއޭ. މިހާރު އޭގެ އެތަކެއް އަހަރު ފަހޭ. އަހަރެންނާ ރާޝިދު ތިބީ ހެންވޭރު ކާނިވަލް ސަރަހައްދުގަ ހުންނަ މޫދު ފެންނަ ރެސްޓޯރެންޓެއްގެ މަތީގައޭ. މީގެ ހަފްތާއެއް ކުރިން އަހަރުމެން ދެމީހުން އެކަކު އަނެކަކާ ބައްދަލުވީ ހިޔާ ފްލެޓްގެ ލިފްޓު ތެރެއިންނޭ. އޭގެ ދެތިން ދުވަސް ފަހުން ރާޝިދު އަހަރެންގެ ނަންބަރު ހޯދައިގެން ގުޅިއޭ. އަހަރުމެން ކޮފީއަކުން ދިމާވާން ނިންމީމޭ. ހިޔާ ފްލެޓުން ދިމާވި ދުވަހު ރާޝިދް ހުރީ އެހެން އަންހެނަކާ އެކުގައޭ. ރާޝިދް އުޅެނީ އާލިޔާއާ އެކުގަ ނޫންކަން އެނގުނީ އެދުވަހުއޭ. އެމީހުން އެހެން ގެޔަކަށް ބަދަލުވީމަ ގުޅުން ކެނޑުނީ، ރާޝިދް ބުންޏޭ. އޯ، ތިދެމީހުން ދުރުވިތާ އެހާ ދުވަސްވެއްޖެތަ؟ އެމީހުން އެގެއިން ބަދަލުވީ އަހަރެން ލަންކާއަށް ބަދަލުވި އަހަރު ދޯ؟ އަހަރެންނަށް ވިސްނިފާ އޮތީ އެދެމީހުން އެކަކު އަނެކަކާ ދުވަހަކުވެސް ވައްކެއް ނުވާނެ ކަމަށޭ. އޭ އެބައޮތޭ ވާހަކައެއް އަހާލަން ވެފަ. ރާޝިދް ތަންކޮޅެއް ސީރިއަސް ރާގަކަށް ބުންޏޭ. ރާޝިދް އެނގޭލެއް ބޮޑުކަމުން އެ ސުވާލު އެހުމުން އޭނާ ކަމަކާ މެދު ފުންކޮށް ވިސްނާކަން އެނގުނޭ. އުމުރުން 9 އަހަރުން ފެށިގެން ގޮސް 13 އަހަރާ ހަމަޔަށް ބޮޑުވީ އޭނާޔާ އެއްކޮށޭ. އެހެންވެ އޭނާގެ ކިބާގާ ހުންނަ މިކަހަލަ ކުދިކުދި ކަންތައްތައް އަހަރެންނަށް ދެނެގަނެވޭ. އޯކޭ، އަހަރެން ބުނީމޭ. ޝައި އޭރު އެއްވެސް ވަރަކަށް އަހަރެން ދެކެ ލައިކްވިތަ؟ ރާޝިދް އެއްސޭ. އެ ސުވާލަށް ދޭނެ ޖަވާބެއް އަހަންނަކަށް ނޭނގޭ. ބޭބެއެއް ގޮތަށްތަ؟ ޖޯކު ފާޑަކަށް އަހާލީމޭ. ސީރިއަސްލީ؟ ރާޝިދް ފުންނޭވާއެއް ދޫކޮށްލިއޭ. މުހިއްމު ވަގުތުތަކުގަ ޖޯކު ޖަހާ އުޅުމަކީ އަހަރެންގެ ކިބާގާ ހުރި ވަރަށް ބޮޑު މައްސަލައެއް ކަމަށް ވަނީ ފާހަގަކުރެވިފައޭ. ނޭނގެ، ރާޝިދަށް އެނގޭނު އަހަރެންނަށް އެއްޗެއް އެނގޭލެއް ވަރަށް ލަސްކަން. އަހަރެންނަށް ނޭނގޭ އެތައް ކަމެއް އަދިވެސް ހުރޭ. އަހަރެން ޖަވާބު ދިނީ ތެދަށޭ. މި ސުވާލު މިކުރީ މީ އަހަރެންނަށް މީގެ ޖަވާބު މުހިއްމުވީމަ އިނގޭ. ރާޝިދް އިނީ ސީދާ އަހަރެންގެ ލޮލަށް ބަލަހައްޓައިގެންނޭ. މިހާރު ތި ސުވާލު ޖަވާބު އެނގިގެން ވާނީ ކޮން ކަމެއް؟ އަހަރުމެން ދެމީހުން ވެސް މިހާރު ބޮޑުވެއްޖެއެއްނު. އާ، ވަރަށް ބޮޑުވެއްޖެ. ރާޝިދްގެ މޫނަށް ފަނޑު ހިނިތުންވުމެއް ވެރިވިއޭ. އާ، އަދި އަހަރެންގެ ފިރިއެއް ނެތަސް. އަހަރެން ހިނިގަނޑެއް ޖަހާލީމޭ. ބޭނުންވީ ހީގަނެގެން ނަމަވެސް ވެރިވަމުން ދިޔަ ސީރިއަސް މޫޑު ބަދަލުކޮށްލާށޭ. މީ އަހަރެންގެ ހަޔާތުގެ ވަރަށް ގިނަ ކަންތަކާ ގުޅިފާވާ ސުވާލެއް އިނގޭ، ރާޝިދް ބުންޏޭ. ތިބުނީ ކިހިނެއް؟ އަހަރެން އެހީމޭ. މި ވާހަކައިން ރެކެވޭކަށް ނެތްކަން އަހަންނަށް ވިސްނުނޭ. މިބުނީ އަހަންނާ އާލިޔާގެ ގުޅުން ނިމުނީވެސް މިކަމާ ހެދިއޭ. ރާޝިދް އެހެން ބުނިއިރު އިނީ މޫދަށް ބަލަހައްޓައިގެންނޭ. އެ އަޑު އިވުމުން އަހަންނަށް ޝޮކު ޖެހުނޭ. މަށާ ހެދިއޭ؟ އެ ކީއްވެ؟ އަހަރެން ތިކަމުގެ ތެރެއަށް ތިލީ؟ އަހަރެން އެހީމޭ. ޝައިއަށް ނޭނގެންޏާ އަޅާނުލާ. ރާޝިދުގެ އަޑު ހުރި ގޮތުން އޭނާ ވަރަށް ސީރިއަސްކަން އެނގުނޭ. ރާޝިދް ރުޅިއައިތަ؟ އަހަރެންނަށް ދެން ހަދަންވީ ގޮތެއް ނޭނގުނޭ. ރާޝިދު އިރުގަނޑެއް ވަންދެން މަޑުމަޑުން އިނޭ. ޝައި އެއްވެސް މީހެއް ކައިރިގަ ބުނިންތަ އަހަރެން ދެކެ ލައިކުވެޔޭ؟ އެހެން އިނދެފާ ރާޝިދު ސުވާލު ކުރިއޭ. އަހަރެން ވިސްނާލީމޭ. ރާޝިދު ދެކެ ލައިކުވާ ވާހަކަ ބުނީ އެންމެ މީހެއް ކައިރީގައޭ. އެއީ އެދުވަސްވަރު ގޭދޮށުގަ އުޅުނު ފައިސަލް އަހަރެން ގާތު ރައްޓެހިވާން އެދުމުންނޭ. އަހަރެންގެ ހިތުގަ ރާޝިދާ މެދު އުފެދިފާވާ ޖަޒްބާތު އެހެން މީހަކަށް ހިއްސާ ނުކުރެވޭނެ ވާހަކަ ބުނީމޭ. އަދި ރާޝިދު އާލިޔާ ރައްޓެހިވީމާ ދެރަވި ވާހަކަ ބުނީމޭ. އާ، ފައިސަލް ކައިރީގަ އެކަހަލަ އެއްޗެކޭ ބުނިން، އަހަރެން ބުނީމޭ. ރާޝިދު ހަމަޖެހިފާ ފުން ނޭވައެއް ދޫކޮށްލިއޭ. ޝައި ލަންކާއަށް ދިޔަ ފަހުން އެއްދުވަހު ފައިސަލް އެވާހަކަ އާލިޔާ ކައިރީގަ ބުނީ. އެއީ އަހަރުމެން ދުރުވި ސަބަބަކީ، ރާޝިދު ބުންޏޭ. އަޅޭ، އައިމް ސޯ ސޮރީ. އެވާހަކަ އިވުމުން އަހަރެން ވަރަށް ދެރަވިއޭ. ކޮންކަމަކާ؟ އެއީ އެހާ ބޮޑު ކަމެއް ނޫނޭ. ރާޝިދު އަހަންނަށް ބަލާލަމުން ބުންޏޭ. ދެންމެ ރާޝިދު އެވާހަކަ ދެއްކި ގޮތުން ހީވަނީ ވަރަށް ބޮޑަށް އެކަމާ ރުޅިއައިސްފަ އިންނަހެން. އަހަރެންނަށް ހަމަޖެހުމުގެ ނޭވާއެއް ލެވުނޭ. ފައިސަލް ކައިރީގަ ޝައި ބުނި އެތީގެ އެއްވެސް ހަގީގަތެއް ވޭތަ؟ ރާޝިދު އަނެއްކާވެސް އެ ސުވާލު ކުރިއޭ. އުހު، އެއީ އަސްލު ފައިސަލްއާ ރައްޓެހިނުވާން ބުނި އެއްޗެއް. އަހަންނަށް ހަގީގަތް ހާމަކުރަން އުނދަގޫވީ ކީއްވެގެން ކަމެއް ނޭނގޭ. ހީވެއްޖެ. ރާޝިދު ހިނިތުންވެލަމުން ބުންޏޭ. ކޮފީ ނިންމާފަ ރާޝިދު އަހަރެން ގެޔަށް ލައިދޭންތޯ އެހުމުން އެކަނި ހިނގާލާފަ ދެވިދާނެ ވާހަކަ ބުނީމޭ. އަހަރުމެން ދެމީހުން ހިނގާލާފަ ނުކުމެ ރާޝިދުގެ ސައިކަލާ ހަމަޔަށް ގޮސް މަޑުކޮށްލީމޭ. ހިނގާ ކުޑަކޮށް ބީޗުގަ ހިނގާލަން، ރާޝިދު ބުންޏޭ. އޯކޭ. އަހަރެން ވެސް ބޭނުންވީ އަދި ކުޑަ ހިނދުކޮޅަކު އޭނާ އެކުގަ ހޭދަކޮށްލާށޭ. ދެމީހުން ބީޗުގަ ހިނގަމުން ދިޔައިރު އަހަރެންގެ ބޮލަށް އުނދަގޫ ކުރަމުން ދިޔަ ސުވާލެއް އޮތޭ. އަހަރެން ރާޝިދު ދެކެ ލައިކުވާ ވާހަކަ އެނގުނީމަ އާލިޔާއާ އޮތް ގުޅުން ސަކަރާތްވީ ކީއްވެގެންތަ؟ ބީޗުގަ ހުރި ބެންޗެއްގަ އިށީނދެފަ އަހަރެން ސުވާލު ކުރީމޭ. ޝައި އަހަރެން ދެކެ ލައިކުވާތީއެއް ނޫނޭ އެ ގުޅުން ސަކަރާތްވީ. އާލިޔާ ދުރުވީ އަހަރެން ޝައި ދެކެ ލައިކުވާތީ، ރާޝިދު ބުންޏޭ. އެވަގުތު އަހަރެންގެ ހިތަށް ލޮޅުމެއް އެރިއޭ. ތިކަން އަހަރެންނަށް ނޭނގުނީ ކީއްވެބާ؟ އަހަރެން ރާޝިދާ ދިމާލަށް ބަލާލަމުން ބުނީމޭ. ހަމަ އަސްލުވެސް ޝައިއަކަށް ނޭނގޭތަ؟ ރާޝިދު އެއްސޭ. އަހަރެން ދެކެ ލައިކުވާނަމަ އެހެން މީހަކާ ރައްޓެހިވާނެތަ؟ އަހަރެންގެ އަޑުން ޝަކުވާގެ ރާގު ފާޅުވާން ފެށިއޭ. ޝައި ހަނދާނެއް ނުވޭތަ އޭރު ކަންތައް ވީ ގޮތެއް؟ ރާޝިދްގެ ސުވާލުވެސް ވަނީ ސުވާލުން ފުރިފައޭ. އަހަރެންގެ ހަނދާން ބަލީ ކަންނޭނގެ، ހަނދާން ކޮށްދީބަ. އަހަރެން ބުނީމޭ. އެކަމަކު އޭރުވީ ހުރިހާ ކަމެއް އަހަރެންގެ ހަނދާނުގާ ބިންވަޅު ނެގިފާވޭ. ޝައި އެއްދުވަހު އައިސް އަހަރެން ކައިރީގާ އާލިޔާ ސަލާމް ބުނި ވާހަކަ ބުނުމުން އަހަރެން ބުނިއެތި ޝައި ހަނދާން އެބަހުރިތަ؟ ރާޝިދް ވާހަކަ ދެއްކީ ވަރަށް ވިސްނައިގެންނޭ. އާ، ރާޝިދް ބުނީ ތި ވާހަކަ އަހަރެން ކައިރީގާ ނުދައްކާށޭ. އެދުވަސް ވަރަށް ރަނގަޅަށް އަހަރެންގެ ހަނދާނުގާ އެބަހުއްޓޭ. އޭގެ ދެތިން ދުވަސް ފަހުން ޝައި އައިސް އާލިޔާ ދިން ފޮތެއް އަހަރެން އަތަށް ދިނީ. އޭގެ ތެރޭގަ އާލިޔާ ލިޔެފައިވާ ސިޓީއެއް އޮތްކަން އެނގުމުން އަހަރެން ކަންތައް ކުރިގޮތް ހަނދާން ވޭތަ؟ ރާޝިދް އެ ސުވާލު ކުރުމުން އެ ހަނދާން އަހަރެން ލޯކުރިމަތިން ފެނުން ފަދައޭ. އާ، އަހަރެން ކައިރީގާ ބުނީ ގޮސް އެ ފޮތް އޭނައަށް ދޭށޭ. ރާޝިދް ބޭނުމެއް ނޫނޭ އޭތި ކިޔާކަށް. މަޑުމަޑުން ޖަވާބު ދިނީމޭ. ދެން އަހަރެން ކީކޭ ބުނީ؟ ރާޝިދް އެއްސޭ. ހަނދާނެއް ނެތް. އެހެން ބުނި ނަމަވެސް ރާޝިދް ބުނި އެތި އަހަރެން ހަނދާން ހުއްޓޭ. ޝައި ކައިރީގަ އެހިންދޯ، ކީއްވެތޯ އަހަރެން އާލިޔާއާ ގުޅުވަން ތި މަސައްކަތް ކުރަނީ؟ ޝައި ބުނީ އެއީ އަހަރެންނާ އެންމެ ގުޅޭ ކުއްޖާ ވީމައޭ. ރާޝިދް ކަންތައް ވީގޮތް ކިޔަމުން ދިޔައޭ. ތިކަމުން އަހަރެން ދެކެ ލައިކުވާކަން އެނގޭތަ؟ އަހަރެން ބުނީމޭ. އެ ދުވަހާ ޖެހެންދެން އަހަރެން ހީކޮށްގެން ހުރީ އަހަރެންނާ ހުރިހާ ގޮތަކުން ވެސް އެންމެ ގުޅޭ ކުއްޖަކީ ޝައި ކަމަށް. އަހަންނާ ޝައިއާ ދެމެދު ރަހުމަތްތެރިކަމުގެ ގުޅުމަށްވުރެ ވަރުގަދަ ގުޅުމެއް ވާ ކަމަށް. އެކަމަކު، އެދުވަހު އަހަންނަށް އެނގުނީ ޝައި އަހަންނާ ދޭތެރޭ ދެކެނީ ހަމައެކަނި ގާތް ރަހުމަތްތެރިއެއް ގޮތް ކަމަށް. ރާޝިދް މޫދަށް ބަލަން އިނދެގެން ބުންޏޭ. އެއްވެސް އެއްޗެކޭ ނުބުނެ މަޑުމަޑުން އިނީމޭ. ބުނާނެ އެއްޗެއް ދުލަކަށް ނައޭ. އެވާހަކަ ދައްކަން ފެށުމުން ވެސް އަހަރެންގެ ހިތަށް އެދުވަހު ލިބުނު ހިތްދަތިކަން އަލުން ލިބެން ފަށައިފިއޭ. އެދުވަހު އަހަރެން ބުނި އެތީގެ ސަބަބުން ރާޝިދް ފޮތުގާ ހިފި ވަގުތު އަހަރެންގެ ހިތަށް ތޫނު އެއްޗެއް ހެރުނު ފަދައޭ. އޭގެ މާގިނަ ދުވަހެއް ނުވަނީސް އެދެމީހުން ރައްޓެހިވީއޭ. އެދެމީހުން އެގޭ ދޮރުމަތީގާ ވާހަކަ ދައްކަން ތިބޭތަން ފެނިފާ އަހަރެން ފެންކަޅިވީ ކިތައް ފަހަރު ހެއްޔޭ؟ ފަހުން ރާޝިދް އޭނާގެ ފޮތްތަކުގާ ލިޔަން ގެންދަނީ އާލިޔާ ކައިރިއަށޭ. އެއްދުވަހު ރާޝިދް ގާތުގާ އަހަރެންނާ އެކު ލަވަ އަޑުއަހަން އަންނާށޭ ބުނުމުން އާލިޔާ އެކުގާ ބޭރަށް ދާން ޖެހޭ ކިޔާފާ ދިޔައީއޭ. މީހެއްދެކެ ލޯބިވީމާ ވާ އިހުސާސް ފުރަތަމަ ފަހަރަށް އެނގުނު ދުވަހަކީ އެއްޔޭ. ހިނގާ ދޯ ދާން. އަލުން އެ ހަނދާންތައް އާވާން ފެށުމުން އަހަރެންނަށް އުނދަގޫވިއޭ. އަހަރެން ބޭނުންވީ އަވަހަށް ގެޔަށްދާށޭ. އަދި ދިމާވާން ޖެހޭނެ ދޯ؟ އަހަންނާ އެކުގާ ރާޝިދުވެސް ތެދުވިއޭ. އާ، އަންހެނުންނަށް ސަލާމް ބުނައްޗޭ. އާޓިފިޝަލް ބީޗް ދޮރުމައްޗަށް އަރާފާ ބުނީމޭ. މަގޭ އަނތްބެއް ނުހުރޭ މަންޖޭ. ރާޝިދް ހެމުން ބުންޏޭ. އަހަރެން ސިހުނޭ. އެއްކަލަ ދުވަހު ކައިރީގާ ހުރީ ކާކު؟ އަހަރެން އެހީމޭ. އެއީ ބޭބެގެ އަންހެނުން. އެދުވަހު ފަހަރި ގެޔަށް ލައިދޭން ގޮހޭ އެތާގަ ހުރީ. ރާޝިދް ސައިކަލާ ހަމަޔަށް ދެވިއްޖެ. ދަނީ އިނގޭ. އޭނާ އަހަންނާ ދިމާލަށް ބަލާލާފާ ބުންޏޭ. ރާޝިދް، މަޑުކޮށްލަބަލަ. ސައިކަލް ދުއްވާލި ވަގުތު ކުއްލިއަކަށް ބުނީމޭ. ކީކޭތޯ؟ ރާޝިދް އަހަންނާ ދިމާއަށް އެނބުރިލާފާ ހީލިއޭ. އަހަރެން ހިނގާފާ ގޮސް ރާޝިދް ކައިރިއަށް ހުއްޓުނީމޭ. ކީއްވެ އެދުވަހު އެ ފޮތުގާ ހިފީ؟ މަޑުމަޑުން ސުވާލު ކުރީމޭ. ތިބުނީ؟ ރާޝިދް މަޑުމަޑުން އެހިއޭ. ރާޝިދާ އެންމެ ގުޅޭނީ އާލިޔާއޭ ބުނީމާ ކީއްވެގެންހޭ އެ ފޮތުގާ ހިފީ؟ އަހަރެންގެ އަޑު ކަރުގާ އަޅައިގަތޭ. ޝައިގެ ބޯހަރުކަމުން ޝައިއަށް އެއްވެސް އެއްޗެއް ނުވިސްނޭތީ، އެހެން ހަދައިގެން ވެސް އެއްޗެއް ވިސްނޭތޯ ރާޝިދް ބަލަމުން ދިޔައީ ސީދާ އަހަރެންގެ މޫނަށޭ. އެކަހަލަ ބޮޑެތި އެއްޗެހި ވިސްނެން ނަގާނެ ދޯ ވަގުތުކޮޅެއް؟ އަހަރެން ހިންދިރުވާލާފާ ބުނީމޭ. 20 އަހަރު؟ ރާޝިދް ހިނިތުންވެލަމުން ބުންޏޭ. އަރާ ފަހަތަށް، އަހަރެން ގެޔަށްލާދޭނަން.